చిన్నపిల్లలు అదే పనిగా దగ్గుతుంటే తల్లిదండ్రులు తట్టుకోలేరు. ఇంట్లో దాచిపెట్టుకున్న సిరప్ను వెంటనే వేస్తారు, లేదా మెడికల్ షాపు నుంచి తెచ్చుకుంటారు. అయితే ఇలా వెనుక ముందు ఆలోచించకుండా పిల్లలకు దగ్గు సిరప్ వేయడం ప్రమాదకరమని అంటున్నారు వైద్య నిపుణులు. ఏ సిరప్ అయినా డాక్టర్ సలహా లేకుండా ఇవ్వకూడదని అంటున్నారు. దగ్గు అనేది ఒక వ్యాధి కాదని, శరీరంలో ఏదో ఒక లోపం ఉందనే ఇండికేషన్ను అది ఇస్తుందని చెబుతున్నారు. కొన్నిసార్లు అది సాధారణ జలుబు లేదా పైశ్వాసనాళం ఇన్ఫెక్షన్ కావచ్చు. మరికొన్ని సందర్భాల్లో లంగ్స్ సమస్య, అలర్జీ, అస్తమా లేదా మరింత తీవ్రమైన వ్యాధికి కూడా సంకేతం కావచ్చు. ముక్కు దిబ్బడ వల్ల గాలి సరిగ్గా పోకపోవడం వల్ల దగ్గు రావచ్చు. మరికొన్నిసార్లు శ్వాస మార్గాలు ఇరుకుగా మారి ఊపిరి పీల్చుకోవడంలో ఇబ్బంది కలుగుతుంది. దీన్ని బ్రాంకోస్పాస్టిక్ దగ్గు అంటారు. మన పిల్లలకు దగ్గు రావడానికి కారణం ఏమిటనేది ఒక్క డాక్టర్ మాత్రమే గుర్తించగలరు. కాబట్టి వైద్య సలహా లేకుండా దగ్గుకు ఎడాపెడా సొంత సిరపులు వేయవద్దని అంటున్నారు నిపుణులు. మందుల షాపు నడుపుతున్న వ్యక్తి ఇచ్చినా సరే డాక్టర్కు పిల్లలను చూపించకుండా సిరప్లు వాడవద్దు. బిడ్డకు దగ్గు రావడానికి కారణం ఏమిటనేది అర్హత కలిగిన డాక్టర్ మాత్రమే గుర్తిస్తారు. అవసరమైతే ల్యాబ్స్లో పరీక్షలు చేస్తారు, రిపోర్ట్స్ను బట్టి మందులు రాస్తారు. అంతేగాని పిల్లలకు దగ్గున్నప్పుడు సొంత వైద్యం చేయడం ప్రమాదకరం. మార్కెట్లో దొరికే సిరపులు దగ్గును కంట్రోల్ మాత్రమే చేస్తాయి. అంత మాత్రాన లోపల ఉన్న ప్రాబ్లం తగ్గిపోయిందని అనుకోవద్దు. దగ్గుకు అసలైన కారణాన్ని డాక్టర్ గుర్తించి దాన్ని బట్టి మందు రాస్తారు. అప్పుడే మన పిల్లలను మనం కాపాడుకున్నట్టు అవుతుంది.